శ్రీమాత్రే నమః. శ్యామలా దండకానికి అర్థము. ముందుగా ధ్యాన శ్లోకానికి అర్థము. నవరత్నాల మాణిక్యాలతో పొదగబడిన వీణను వాయిస్తున్నట్టి, మధురమైన దైవిక పరవశంతో అలసి ఉన్నట్టి, ముగ్ధమైన మాటలతో ఆనందించే ఇంద్రనీలమణి లాంటి మెరుపుగల సుకుమారమైన శరీరము ఉన్న మాతంగ మహర్షి పుత్రిక అయిన శ్యామలాదేవిని మనస్సులో స్మరిస్తున్నాను. 4 భుజములు కలిగి తలపై చంద్రుని అలంకారముగా ధరించి ఎత్తైన స్తన్యాలతో కుంకుమ రంగు శరీరముతో మెరుస్తూ చెరకుగడ, పాశము, అంకుశము మరియు పుష్పబాణాలను చేతుల్లో ధరించిన జగత్తుకు ఏకైక తల్లి అయిన ఓ జగన్మాత, నీకు నమస్కారము. మరకతమణి వంటి శ్యామవర్ణంతో మెరిసిపోతూ మాతంగ మహర్షి పుత్రికగా వెలసి పరమానంద భరితురాలై కదంబవనంలో విహరించే ఆ మంగళప్రదమైన జగన్మాత నాపై తన కరుణాకటాక్షాలను కురిపించుగాక. మాతంగ మహర్షి పుత్రికవు, నల్ల కలువ వంటి దేహకాంతి కలిగిన దానవు, సంగీతమంటే మిక్కిలి ఇష్టపడే దానవు మరియు క్రీడార్థం చేతిపై చిలుకను ధరించే దానవు అయిన ఓ శ్యామలాదేవి, నీకు జయము కలుగుగాక. శ్యామలా దండకానికి అర్థము. అమృత సముద్రం మధ్యలో ఉన్న మణిద్వీపంపై ఉన్న బిల్వవనంలో, కల్పవృక్షాల మధ్య ఉన్న కదంబవనంలో నివసించటానికి ఇష్టపడే తల్లికి జయము. శివుడికి ప్రియమైనది, సర్వలోకాలకు ప్రియమైనది అయిన ఆ దేవికి జయము కలుగుగాక. ఓ హిమవంతుని పుత్రిక, భక్తులు ఎంతో ఆదరంగా భక్తితో నీ ముందు సంగీతగానం చేస్తుంటే ఆ గానానికి ముగ్ధురాలవై నువ్వు తల ఊపుతున్నప్పుడు నీ కొప్పులో అలంకరించిన కదంబ పుష్పమాలలు అటూ ఇటూ కదులుతూ నీ వీపు భాగాన్ని తాకుతున్నాయి. అటువంటి దివ్యమైన సౌందర్యంతో వెలిగిపోతున్న నీకు జయము. చంద్రవంక లాంటి వెలుగులు చిమ్మే శిరోజాలు కలిగి సమస్త లోకాల చేత పూజింపబడేదానివి, మన్మధుని విల్లు వంటి కనుబొమ్మలు, వికసించిన పుష్పాల్లాంటి కళ్ళు కలిగిన దానా, అమృతం వంటి మాటలతో నుదుటిపై గోరోచన తిలకంతో ప్రకాశించే ఓ లక్ష్మీదేవి, దేవతలందరికీ ప్రియమైన దానివి అయిన నీకు శుభం కలుగుగాక. దేవి, మెరుస్తున్న చెవి పోగులలోని ముత్యాల కాంతి, చంద్రమండలం లాంటి అందమైన చెంపలపై కస్తూరితో వేసిన పత్రలేఖల నుండి వెలువడే సువాసనతో మత్తెక్కిన తుమ్మెదలు పాడుతుంటే ఆ పాటలు వీణ యొక్క మందరమైన శృతిలా కలిసిన మంచి స్వరంతో ప్రకాశించే శ్యామల, నీకు జయము. వీణానాదము చేయుటలో మిక్కిలి ఆసక్తి కలిగిన దానా, తాటి ఆకులతో చేసిన అందమైన కర్ణభూషణములను ధరించిన దానా, సకల విశిష్ట గుణములు కలదానా, సిద్ధుల చేత మహాత్ముల చేత నిరంతరం కొలువబడే ఓ శ్యామలాదేవి, నీకు నమస్కారం. దివ్యమైన అమృతపానంతో పరవశంతో కదలాడుతున్న అందమైన కన్నుల కాంతి తోడై చెవుల వరకు వ్యాపించిన నీ కనుచూపుల ముందు నల్ల కలువలు కూడా వెలవెలబోతున్నాయి. ఓ శ్యామలాదేవి, లోకంలోని సమస్త ప్రాణుల కోరికలను నెరవేర్చే కల్పవల్లివి, సకల సంపదలను ప్రసాదించే కల్పవృక్షానివి అయిన నీకు జయము కలుగుగాక. నుదుటిపై చెమట బిందువులతో మెరిసే ముత్యాల ముక్కెర కలిగి ఉన్నది. ఆ ముక్కెర అది ముత్యమా లేక ఆమె నుదుటి నుండి జారిపడిన చెమట బిందువా అనే సందేహము కలిగించేలా ఉంది. సర్వ విశ్వానికి సకల సిద్ధులకు ఆత్మ అయినది కాళీదేవి రూపము కలది. నిర్మలమైన చిరునవ్వుతో ప్రకాశించే ముఖము కలది. తాంబూలము మరియు కర్పూర వాసనలతో గుమగుమలాడే నోరు కలది. ఒక చేతితో జ్ఞానముద్రను, మరో చేతిలో పద్మాన్ని ధరించి పద్మములాగే వెలిగిపోతున్న ఓ లక్ష్మీదేవి, సర్వ సంపదలను శుభాలను చేకూర్చే నీకు జయము కలుగుగాక. మల్లెపూల వలె తెల్లని దంతాల వరుసలు, పండిన దొండపండు వలె ఎర్రని పెదవులు కలిగి అవి చిరునవ్వుతో ఉన్న కదలికలకు ప్రకాశిస్తున్నాయి. అందమైన వీణను ధరించి మలయమారుతపు అలలవలే స్వచ్ఛమైన ప్రకాశంతో ఉన్న ఓ తల్లి, నీకు జయము. కొత్తగా యవ్వనం మొదలైన సమయంలో చంద్రుడిని చూసి పాలసముద్రం ఉప్పొంగినట్టు నీ దేహకాంతి అనే పాలసముద్రం ఉప్పొంగుతోంది. ఆ ఉప్పొంగిన లావణ్య సముద్రం నుండి పుట్టిన తెల్లని శంఖం లాంటి అందమైన మెడకలదానా, సకల విద్యలకు కళలకు నిలయమైన దానా, మదపుటేనుగు వలె మందగమనము కలదానా, నీవు ధరించిన దివ్యమైన రత్నహారాల కాంతి నీ దేహంపై పడి నీ రూపం మరింత తేజస్సుతో వెలిగిపోతోంది. అత్యంత సౌందర్యవతివి, మాకు శుభాలని ఇచ్చే ఓ మంగళప్రదాయిని, నీకు జయము. రత్నాలు పొదిగిన భుజకీర్తుల కాంతి సమూహాల చేత చిగురుటాకులాంటి మెరుస్తున్న తీగ వంటి బాహువులతో ప్రకాశిస్తూ మహాయోగులచే పూజింపబడే ఓ తల్లి మహాలక్ష్మి, నీకు జయము. విశ్వమంతా వ్యాపించి మాణిక్య కాంతితో ప్రకాశిస్తూ దివ్యాభరణాలతో అలరారుతున్న ఆ జగన్మాతకు జయము కలుగుగాక. మోక్షార్థులైన సాధకులు ఎల్లప్పుడూ కొలిచే ఆ తల్లి మనల్ని అనుగ్రహించుగాక.
ఉదయించే సూర్యునిలా వికసించిన పద్మాలను పోలిన చేతులు కలది, ఎల్లప్పుడూ దయతో కరుణతో ఉండేది అద్వైత స్వరూపిణి. దివ్యమైన రత్నాల ఉంగరాల కాంతితో వేళ్ల చివర్లలో చంద్రునిలా ప్రకాశించే నఖాలు కలిగి ఇంద్రునిచే నమస్కరించబడుతూ చిత్తనే కాంతిమండలం కల మెరుస్తున్న కుండలాలు కల ఓ శ్యామలాదేవి నీకు జయము. నక్షత్రాల సమూహం లాంటి ముత్యాల హారాలతో చిరునవ్వులు చిందిస్తూ బరువైన స్తన్యాల భారం వల్ల వంగిన నడుముతో ఏర్పడిన ముడతలతో తరంగాల లాంటి సముద్రపు అంచుల సౌందర్యము కలది, వీణను చేతిలో ధరించినది, తన భక్తులకు సంపదలను ఇచ్చే కరుణామయీ అయిన దేవి నీకు జయము కలుగుగాక. ఓ దేవి, బంగారు కలశాల వంటి వక్షోజాల భారంతో కొంచెం వంగిన దానివి, ముల్లోకాలను కాపాడుతూ నమస్కరించబడేదానివి, సరస్సు వంటి లోతైన నాభిని కలిగిన దానివై నాభి చుట్టూ ఉన్న నల్లని రోమావళి సరస్సు ఒడ్డున ఉన్న పాచిలా భ్రమ కలిగిస్తూ నీకు ఆభరణంగా ఉంది. ఎంతో తీయని మాటలు పలికే నీకు జయము కలుగుగాక. అందంగా శబ్దం చేసే మొలతాడుతో మన్మధుని ధనుస్సు యొక్క నారిని ఎగతాళి చేసేది, దివ్యమైన రత్నాలతో అలంకరించబడిన వస్త్రాలు ధరించినది అయిన శ్యామలాదేవికి జయము కలుగుగాక. పద్మరాగ రత్నాలతో ప్రకాశించే మొలతాడుతో నీ కాంతితో బంగారు పర్వతమైన మేరు పర్వతాన్ని కూడా జయించిన దానివి, ముత్యాలతో కటిప్రదేశం శోభించగా చంద్రుని వెన్నెలలాంటి చల్లదనాన్ని ఇచ్చేదానివి. అప్పుడే వికసించిన మోదుగు పూల వలె ఎర్రగా మెరిసిపోయే పట్టువస్త్రము నీ అందమైన తొడలను కప్పి ఉంచగా, నీ తొడల సౌందర్యము సింధూరవర్ణంలో ప్రకాశించే ఐరావతం యొక్క తొండాలను కూడా అందంలో ఓడిస్తుంది. అడ్డులేని అపారమైన వైభవం కలిగిన ఓ శ్యామలాదేవి నీకు జయము కలుగుగాక. సుకుమారమైన నునుపైన నీలోత్పల పుష్పాల వంటి మన్మధుని అమ్ముల పొద అనే సందేహము కలిగించే గొప్ప పిక్కలు కలదానా, అందమైన మనోహరమైన విలాసవంతమైన నడక కలిగిన దానా, ఇంద్రాది దిక్పాలకులు భార్యలతో సహా నీకు మోకరిల్లి నమస్కరిస్తున్నప్పుడు వారి భార్యల నల్లని జుట్టు కాంతి నీ పాదాల మీద పడుతుంటే అది పచ్చని గడ్డి మొలకల్లా కనిపిస్తూ, ఆ గడ్డిని చూసి లేడి భ్రమపడి వచ్చినట్టు నీ పాద గోళ్ళు ఆ లేడిలోని చంద్రబింబాన్ని తలపించేంతటి దివ్యమైన స్వచ్ఛమైన కాంతితో ప్రకాశించే నిర్మలమైన పాదములు కలిగిన దానా, ఇంద్రుడు, విష్ణువు, శివుడు, వరుణుడు, బ్రహ్మ, యముడు, దైత్యేశ్వరుడు, కుబేరుడు, వాయువు, అగ్ని వంటి వారు తమ పరివారాలతో వచ్చి నీ పాదాలకు మొక్కుతుండగా వారి కిరీటాలలో ఉన్న మణికాంతి నీ పాదాలపై పడగా, ఉదయించే సూర్యుడి కాంతి లాంటి పాదాలకు పారాణి పూసినట్టుగా నిత్య యవ్వనంతో అలరారే ఓ ఉమాదేవి, శ్రేష్టమైన పద్మాసనంపై కూర్చున్న ఓ సుపద్మ నీకు జయము. మిరుమిట్లు గొలిపే నవరత్నాలు పొదిగిన పీఠంపై రత్నాలతో అలంకరించిన సింహాసనంపై విరాజిల్లుతూ శంఖ పద్మ నిధులను కలిగి వినాయకుడు, దుర్గాదేవి, భైరవుడు వంటి క్షేత్రపాలకులు నిరంతరం పరివేష్టిస్తుండగా మదించిన ఏనుగుల వంటి నడక కలిగిన మాతంగ కన్యల సమూహంచే సేవించబడుతూ సుందరాంగులైన మేనక వంటి అప్సరసలచే గౌరవింపబడుతున్న ఓ దేవి, వామాది శక్తుల వంటి అపారమైన శక్తులచే చుట్టూ అష్టలక్ష్ములు, మండలమాతృకలు, యక్ష గంధర్వ గణాలు మరియు భైరవ శక్తుల చేత నిరంతరం కొలవబడుతూ దివ్యమైన పరివారంతో విరాజిల్లే ఓ శ్యామల నీకు జయము. ఓ దేవి, 5 పుష్పబాణాల స్వరూపానివి, మన్మధుడు రతీదేవిలచే పూజింపబడేదానివి, వసంతునిచే ఆనందింపజేయబడేదానివి, నీ భక్తులకు అత్యున్నత శ్రేయస్సును ఇచ్చేదానివి, యోగుల హృదయాల్లో నిరంతరం జ్ఞానజ్యోతివై వెలిగేదానివి, వేదమంత్రాలలోని తేజస్సుతో ప్రకాశించేదానివి, సంగీత విద్యను వినడంలో అమితమైన ఆసక్తి కలిగిన శ్రీకృష్ణుడి చేత పూజింపబడేదానివి, భక్తి నిండిన మనసుతో బ్రహ్మదేవుడి చేత స్తుతింపబడేదానివి, లోకాన్నంతటినీ ముగ్ధులను చేసే వాద్య సంగీతంతో విద్యాధరులచే కీర్తింపబడేదానివి అయిన ఓ శ్యామలాదేవి నీకు జయము కలుగుగాక. ఓ జగన్మాత, కిన్నెరులు వీణలతో నిన్ను కీర్తిస్తారు, యక్షులు, గంధర్వ సిద్ధకాంతులు నిన్ను అర్చిస్తారు, సకల ఐశ్వర్యాలను సకల సౌభాగ్యాలను కోరుకునే దేవతాస్త్రీలందరూ నిన్నే పరమేశ్వరిగా ఆరాధిస్తున్నారు. సమస్త విద్యల విశేషాలన్నీ స్వరూపంతో మధురమైన మాటలను, పాటలను, కథలను స్పష్టంగా పలుకుతూ కంఠం దగ్గర ప్రకాశించే 3 రంగుల రేఖలు కలిగి మృదువైనవి ముదురు పచ్చని రంగులో విశాలమైన 2 రెక్కలతో మోదుగ పువ్వు వెలవెలబోయేటువంటి ఎర్రని ముక్కు కలిగిన చిలుకను ఎంతో ప్రేమగా ఆడిస్తున్న ఓ శ్యామలాదేవి నీకు జయము కలుగుగాక. ఎవరైతే చేతుల్లో స్ఫటికమాల, పుస్తకము, అంకుశము, పాశము ధరించిన సరస్వతీదేవి రూపాన్ని నిరంతరము మనసులో ధ్యానిస్తారో వారికి అద్భుతమైన పాండిత్యం సిద్ధిస్తుంది.
వారి వాక్కులో స్పష్టత, జ్ఞానము పెరిగి గద్య పద్యాది కావ్యాలను సైతము అనర్గళంగా ఉండే అద్భుతమైన సాహిత్యము ప్రవాహంలా వెలువడుతుంది. ఎవరైతే నిన్ను ఉదయించే సూర్యుడిలా ఎర్రని కాంతి రూపంలో ధ్యానిస్తారో వారికి స్త్రీలు, పురుషులు వశీభూతులవుతారు. వారు లోకంలో విశేషమైన ఆకర్షణ శక్తిని, గౌరవాన్ని పొందుతారు. ఎవరైతే నిన్ను మేలిమి బంగారం కాంతితో ధ్యానిస్తారో వారు వేల కొద్దీ లక్ష్మీ కటాక్ష సంపదలతో, అపారమైన ఐశ్వర్యంతో ఓలలాడుతారు. సమస్త పుణ్య నదులు, పవిత్ర తీర్థాల స్వరూపము నీవే. వేదాలలో, శాస్త్రాలలో, మంత్రాల అంతరార్థము, శక్తి నీవే. ఉపాసనా మార్గాలైన సమస్త తంత్ర శాస్త్రాల స్వరూపము నీవే. శ్రీచక్రాది సకల యంత్రాల శక్తి స్వరూపిణివి నీవే. శరీరములోని షట్చక్రాలు, శ్రీచక్రములోని నవచక్రాల స్వరూపము నీవే. ఈ సృష్టిలో ఉన్న సమస్త శక్తులకు మూలబిందువు నీవే. అన్ని శక్తిపీఠాల శక్తి స్వరూపిణివి నీవే. పంచభూతాల తత్వాల సారము నీవే. లోకంలో ఉన్న సకల విద్యలకు మూలమైన జ్ఞానస్వరూపిణివి నీవే. యోగస్థితుల జ్ఞాన, కర్మ, భక్తి యోగాలు యోగఫలానికి మూలము నీవే. ఓంకార నాదం నుండి సమస్త నాదములకు ఆత్మవు నీవే. పలికే ప్రతి మాటకు, ప్రతి శబ్దానికి మూలమైన శక్తివి నీవే. అక్షరమాలలోని ప్రతి అక్షరానికి అధిదేవతవు నీవే. ఈ అనంతమైన విశ్వమంతా నీవు నిండి ఉన్నావు. విశ్వమే నీ రూపము, నీవే విశ్వము. సమస్తమైన దీక్షలకు మూలరూపమైన దానా, అన్నింటిలోనూ అంతర్యామిగా ఉండి సమస్తము తానై ఉన్నదానా, అంతటా వ్యాపించి ఉన్న ఓ లోకమాత, నన్ను రక్షించు, నన్ను రక్షించు, నన్ను రక్షించు. ఓ దేవి, నీకు నమస్కారము, నీకు నమస్కారము, నీకు నమస్కారము.